بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ﷲ ގެ ރަސޫލާގެ ކިބާގަ ވެޔޭ ރިވެތިވެގެންވާ ނަމޫނާއެއް. لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. އެއީ ﷲ އާ އާޚިރަތްދުވަހަށް އުއްމީދުކުރާ، އަދި ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރާ މީހަކަށޭ. އަދި އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއްގަވެސް ވަރަށް ރިވެތިވެގެންވާ ނަމޫނާއެއް، ފުރިހަމަ ނަމޫނާއެއް ﷲ ގެ ރަސޫލާގެ ކިބާގަ ވާކަން އެކަލާނގެ މި އާޔަތުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އާދެ، މީގެން އަޅުގަނޑުމެން ދަންނަންޖެހޭ އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވީ ހަމައެކަނި މިސްކިތުގެ ހަތަރު ފާރުގެ ތެރޭގަ ކުރަންވީ ކަންތައްތަކެއް ނޫން. ހަމައެކަނި ނަމާދުކޮށް ރޯދަ ހިފާ ޒަކާތް ދޭންވީ ގޮތް އެކަންޏެއް ނޫން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެހެން އިންސާނުންނާ މުޢާމަލާތްތައް ބަހައްޓަންވީ ގޮތްވެސް، އަޅުގަނޑުމެންގެ ރުފިޔާ ފައިސާގެ މުޢާމަލާތްތަކުގަވެސް، އަޅުގަނޑުމެންގެ ވަރިކައިވެނީގެ ކަންކަމުގަވެސް، އަދިވެސް އަޅުގަނޑުމެން ދުނިޔޭގަ ކުރާނެ އެންމެހާ ކަންތައްތައް، އަޅުގަނޑުމެން ދައުލަތެއް ހިންގާނެ ގޮތާ ސިޔާސީ އެންމެހާ ކަންތައްތަކެއް ކުރަންވީ، ރަނގަޅަށް ބައްޓަން ކުރަންވީ ގޮތްވެސް، ﷲ ގެ ރަސޫލާ ވަނީ އަޅުގަނޑުމެންނަށް އުނގަންނާދެއްވާފަ. އެ ހުރިހާ ކަމެއްގަ ފުރިހަމަވެގެންވާ، ރިވެތިވެގެންވާ ނަމޫނާއެއް ވާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އަދިވެސް އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި އެންމެހާ ކަންތައްތަކެއްގަ ހިފަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ ވަނީ. އެގޮތުން އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. ތިޔަބައިމީހުންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި ކަންތައްތަކުގަ ހިފާށޭ. އަދި އެކަލޭގެފާނު ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވާށޭ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުންނަށް، މުއުމިނުންނަށް ބަޔާންކޮށްދެއްވާފަވާ ކަމަކީ. އަދި ހަމަ އެއާއެއްކޮށް އެކަލާނގެ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަވާ ވާހަކަފުޅުތަކަކީ ވެސް، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅުތަކަކީ ވެސް، އެއީ އެއްވެސް ޙާލެއްގަ އެކަލޭގެފާނު އަމިއްލައަށް ހަވާ ނަފްސަށް ދައްކަވާ ވާހަކަތަކެއް ނޫންކަން. އެހެންވެ، ނަޖްމު ސޫރަތުގެ ތިންވަނަ އާޔަތާ ހަތަރުވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނަކީ ހަވާ ނަފްސަށް ވާހަކަ ދައްކަވާ ބޭކަލެއް ނޫނޭ. އެހެނެއްކަމަކު އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅުތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަލޭގެފާނަށް އިއްވޭ ވަޙީއެއްކަމުގަ މެނުވީ ނުވޭ. އެހެންކަމުން އަޅުގަނޑުމެން މުސްލިމުން އެބަ ގަބޫލުކުރަން ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ފަރާތެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ. އެހެންވީމަ އެފަދައިން އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ އެ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުންގެ ދިރިއުޅުން ބައްޓަން ކުރަންވީ ގޮތް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވުމަށް ޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފޮނުއްވާ، އެކަލޭގެފާނުގެ ދޫފުޅު މަތިން މި ދީން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވާފަ މިވަނީ. އެހެންކަމުން އެކަލޭގެފާނުގެ ދުލުން ބޭރުވާ ހުރިހާ ބަސްތަކަކީ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާ އެންމެހާ ކަންތައްތަކަކީ، ދެއްވާފަވާ ހުރިހާ އިރުޝާދުތަކަކީ ވެސް އޭގަ އަޅުގަނޑުމެން ހިފަންޖެހޭ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަންޖެހޭ ކަންތައްތައްކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އެންމެހާ ކަންތައްތަކެއްގަ ދީނީ ކަންކަމުގަ އަދި ދުނިޔެވީ ކަންކަމުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފަވާ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަންޖެހޭކަން މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގިގެންދޭ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގާދެއްވާފަވާ ގޮތަށް އަޅުގަނޑުމެންގެ ދީނީ ކަންތައްތަކާ އަދި ދުނިޔެވީ ކަންތައްތައް ވެސް ބައްޓަން ކުރާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.